จ่อยครับ อ้าว ครับ อย่างว่ามานี่กะโค้งสุดท้ายย้ำมื้อนี้เนาะพ่อจ่อยเนาะ โค้งสุดท้าย พ่อจ่อยสิให้ไปแค่สี่คู่เท่านั้น เออ ตัดให้แล้วมันบ่บัดนี้ สี่คู่นี่ก็ สี่คู่ก็คืองวดก่อน เออ จ่อยสิปล่อยไป พ่อจ่อยก็สิเว้าให้ฟังคักๆ ให้ได้ยินคักๆ ก็คือ ตัวพ่อจ่อยสิปล่อยไปอยู่เดี๋ยวนี้ก็คือ 79 03 03 กับ 79 นี่เป็นตัวเต็ง บัดนี้ 47 กับ 63 เป็นตัวรอง โอ้ พ่อจ่อยสิปล่อยซ้ำนี่ ผู้ใดอยากเบิ่งคลิปของพ่อจ่อยเลขเต็มตัวเต็มก็เบิ่ง คือ เบิ่งตัวนั้น คือเน้นนี่เน้นสองตัวบ่พ่อจ่อย แม่น เน้นสองตัวเท่านั้น เน้น 79 กับ 03 เพราะว่าพ่อจ่อยนี่ก็สิปล่อยให้ซ้ำนี่ หนึ่งคนซุมบ่มีเงินก็สิ โอ้ ได้ซื้อ สำหรับคนทุนหน่อย แม่น สำหรับคนทุนหน่อย ครับผม ผู้เฒ่าผู้แก่ เงินผู้เฒ่าเฮา แม่น ก็คือตัวรองมันคือ 47 63 ผู้ใดไปนำพ่อจ่อยได้เบิดสู่ผู้สู่คน เพราะว่าหนึ่งพ่อจ่อยนี่ก็บ่หนีจากเลขตัวเก่า บ่หนีจากร่องจากรอย บ่ไปบ่มา อยู่หั่น ครับผม อยู่ยิงติ่ง เพราะว่าพ่อจ่อยนี่ก็จักสิว่าจั่งใด เออ เพราะว่าเลขของพ่อจ่อยนี่ พ่อจ่อยบ่ได้ปล่อยชุดใหม่แล้ว พ่อจ่อยก็บ่หนีจากเลขชุดของพ่อจ่อย เออ เพราะว่าคันผู้ใดอยากซื้อหน่อย ก็ซื้อแต่ 79 กับ 03 เท่านั้น ซื้อบนล่าง เออ เพราะว่าเลขมันสิออกบนล่าง เลขสิออกอยู่ในของพ่อจ่อยปล่อยเป็นคลิปแรกฮะ เลขสิออกอยู่บน อยู่ในหั่นบนล่าง ก็จั่งเถาเบิ่งว่ามันสิแม่นหรือบ่แม่น พ่อจ่อยนี่ว่าออกอีหลี ออกคักๆ ออกแน่ๆ เมื่อคืนนี่ก็แฟนของพ่อจ่อยฝันว่าได้ไปใส่เบ็ด โอ้ เพิ่นเว้าให้พ่อจ่อยฟังแต่เด็กๆ เออ ติดปลาค่อใหญ่ ปาดโธ่ ติดปลาค่อใหญ่บึ้มบึ้มบึ้มอยู่จนน้ำขุ่นเบิดบางปลาติด โอ้ เพิ่นก็ลากขึ้นมา ปลานิลน่ะ เออ ลากขึ้นมาทั้งคัน แล้วก็เอาใส่ถังได้ โอ้ โตบักใหญ่ โตเป็นบักปลาค่อใหญ่เลย ปาดโธ่ เออ ใส่ถังเลย ก็จั่งเถาเบิ่งว่าเลขโตหนักของพ่อจ่อยนี่ออกแน่นอนในงวดนี้ ออกคักๆ ก็จะเบิ่งว่า 03 79 เออ โตใดสิเป็นโตออกล่าง คันออกล่างแล้วก็สิเป็นโตใดสิเป็นออกบน โอ้ ครับ ก็จั่งเถาเบิ่ง มันเป็นตาออกอีหลีพี่น้อง ก็จั่งเถาเบิ่งว่าพ่อจ่อยจุดบั้งไฟขึ้นไปสูงๆ เออ เลขสูงนี่ก็มีเลข 9 ตัวเดียวเท่านั้น เออ พ่อจ่อยเป็นผู้จุดบั้งไฟ พ่อจ่อยก็ต้องว่า 79 ครับ 79 เออ นี่ คัน 579 ออกบนนี่ 03 เป็นล่างล้านเปอร์เซ็นต์ โอ้ ก็จั่งเถาเบิ่งว่ามันสิเป็นหรือบ่เป็น พ่อจ่อยว่า เออ เป็นแน่นอน เออ พ่อจ่อยฝันดีครับ ไปเอาเนื้อบ่มีกระดูกพอสิ้นครับ ปาดโธ่ ฝันได้ไปเอาเนื้อพร้อม แม่นครับ ไปเอาเนื้อนี่กองโตโก้อยู่บ่มีดูกพอสิ้น ครับ เอาดูกงัวคือบ่มี เออ เขาว่างัวตัวนี้บ่มีดูกเขาว่า โอ้โธ่ แต่เนื้อ แต่เนื้อกองเก่งๆ มีแต่ตอนบักงามๆ เลย เอาเจ้าไปโลดกองหนึ่ง เออ ว่าข้อยให้เจ้ากองหนึ่งเขาว่า ให้เป็นกองเลยสิพ่อจ่อย เออ ก็สิคือไข่ ก็คือว่าเลขนี่มันถืกแล้ว อยู่แล้วจังซี้ โอ้ อยู่สั่งมัน ก็คือถืกแล้ว อยู่แล้ว เออ พ่อจ่อยก็จักสิว่าจั่งใด หนึ่ง ซื้อมาฝันดีดีพี่น้อง ฝันว่าได้ไปเก็บเห็ดก็ได้เป็นตา เออ แล้วก็บ่มีเห็ดเฒ่าจักดอก มีแต่เห็ดหนุ่มๆ ปาดโธ่ เห็ดนาแลนาหยังซ้ำพวกปูนนี่ เออ มีแต่จุ่มอ้อยต้อย แล้วพ่อจ่อยก็ฝันว่าได้เนื้อน่ะ เออ โอ้ เลข ฝันดีแล้วก็แฟนของพ่อจ่อยฝันเมื่อคืน เขาไปใส่เบ็ดเขาว่า เออ ใส่เบ็ดไปยามหลังแรก ติดปลาค่อใหญ่เลย ปาด น้ำจนขุ่นเบิดบางตีนตาม ตาม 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 เราก็ดึงขึ้นมาแล้วอะ ก็เป็นนิมิตที่ดีกับครอบครัวของพ่อจ่อย เออ พ่อจ่อยสิมีโชคมีลาภ สิมีการเงินการคำสิสูงส่งขึ้น เออ พ่อจ่อยว่าได้นับเงินอีกงวดนี้ เฮ็ดจั่งใดก็ได้นับ ผู้ใดไปนำพ่อจ่อยนี่ได้นับเบิดสู่ผู้สู่คน เออ เลขความฝันนี่ละ แม่น เลขความฝันนี่ล่ะ ก็จั่งเถาเบิ่งว่าเลขความฝันของพ่อจ่อยนี่ มันสิอั้นสิเต็มเบิดทุกตัวบ่จั่งซี้ล่ะ เออ พ่อจ่อยนี่ย้านที่สุด ก็คือเลขเต็มเลขอั้น หนึ่ง ย้านพี่น้องเฮาบ่ได้ เออ ผู้ลางคนก็สิคอยแต่โค้งสุดท้าย โค้งสุดท้ายอยู่ ฟังดีๆ ฟังคักๆ เบิ่งพ่อจ้อยเด้อ พ่อจ้อยสิปล่อยโค้งสุดท้ายนี่ พ่อจ้อยสิปล่อย 7903 เป็นตัวเต็ง ตัวเป็นเงินเป็นคำ เป็นตัวได้เงินอีหลีเหรอ สองคู่นี่ สองคู่หนึ่งก็คือเป็น 63 แล้วก็ 47 โอ้ ตัวรองๆ เฮานี่ 63 กับ 47 แม่น ตัวพ่อจ้อยมักก็คือ 47 ตัวรอง 47 เป็นตาออก เป็นตาได้เงิน จังซี่ละ พ่อจ้อยก็ตัดฮ้อนลงมาให้ จังซี่ละ ผู้ใดสิซื้อเป็น บ่ซื้อเป็น คนผู้เก่าก็สิซื้อแบบเก่า ก็สิซื้อแต่บนแต่ล่างกัน มาหลายๆ มื้อนี่ก็มาถามพ่อจ้อยว่าซื้อบนซื้อล่างบ่พ่อจ้อย คนนั่นน่ะ คันซื้อเลขเป็นน่ะ เขาซื้อบนซื้อล่าง ซื้อกลับไปพร้อม มันสิออกไปไสกะซ่าง มันสิออกไปบนไปล่าง มันก็ได้เบิดคือเก่า เพราะว่าพ่อจ้อยต้องเว้าจังซี่ หนึ่ง มื้อนี้ก็พ่อจ้อยก็ว่าสิออกจากบ้านไปกับแฟนของพ่อจ้อย ว่าสิไปหาเบิ่งลอตเตอรี่ว่ามันตกค้างบ่ โอ้ ก็บ่ได้ไปครับ เพราะว่าคาแขก ก็ลักมา ลักมา คำว่าลักมานี่ก็คือพ่อไว้เพิ่นไลฟ์สดน่ะ เพิ่นไลฟ์สดทางหนทาง แล้วก็บ่ได้ถามพ่อจ้อยยาก ก็โพโลเขาโลดจังซี่ ต้องไลฟ์สดมาให้ เออ ไลฟ์พ่อไว้ โอ้ย เอฟซีเพิ่นก็เบิ่งนำไลฟ์สดนั่นล่ะมา แม่นบ่ ไลฟ์สด คุณมาบ่ถาม ว่านก็เบิดมื้อ มื้อนี้ก็เหยียบเบิดมื้อจังซี่ ครับ ไลฟ์สดมานำทาง ไลฟ์สดมานำหนทาง เพราะว่าก็ดีนะหนึ่ง พ่อไว้เพิ่นก็ดีครับ ครับ ให้โชคให้หมานนำพ่อจ้อย คันอยากซื้อก็ซื้อ บ่อยากซื้อแล้วก็แล้วไป เพราะว่าหนึ่งพ่อจ้อยก็บอกไป คันบ่ติดตาม 703 307 นี่แหละตัวพ่อจ้อยมัก มักคัก มักที่ว่าพ่อจ้อยมีแนวใดนั่นน่ะ คนสามคนที่จกเอาไข่ในถุง แล้วก็เอามาวางให้พ่อจ้อย เหือมันสิออก 07 ตัวเก่าบ่ หรือจังใด กับงูกัดอยู่ข้างพ่อจ้อย คาโอนโตน เป็นบ้ายังสิออก 77 ผู้ลางคนก็ซื้อจนเต็มจนอั้น ไปซื้อเขาจนเต็มจนอั้น อัน 77 นี่ก็ได้ แม่น 07 ก็แปะเต็ม แปะเต็ม แปะอั้น 07 ก็ได้ ที่พ่อจ้อยบ่ลง ที่พ่อจ้อยเว้าแล้วเพิ่นก็ฟัง เพิ่นก็ไปซื้อ มีอยู่น่ะ เพราะว่าหนึ่งเฮ็ดจังใด เฮ็ดจังใดก็อีกบ่กี่มื้อดอก ครับ อีกบ่กี่ใจเดียวก็รู้ว่าไผสิแม่นบ่แม่น ว่าไผสิรวยบ่รวย อีกสองมื้อเนาะ พ่อจ้อยก็ต้องบอกไปจังซั่น เพราะหนึ่งพ่อจ้อยก็ต้องบอกว่า ผู้ใดสิร่ำสิรวยมันก็ขึ้นอยู่กับโชควาสนา บ่แม่นว่าผู้ใดก็ซื้อถืกเบิดนี่เลข ไปเอฟซีของพ่อจ้อยมาหาก็ว่า เลขมันสิเปลี่ยนบ่นี่ มันสิไปเปลี่ยนได้จังใด มันเหลืออีกสองมื้อหนึ่งเลขสิออก เขาก็ว่าผีบ้าซั่นตั๊ว ก็สิอยากให้คนด่าให้เจ้าของแท้บ่ พ่อจ้อยมันดึงไปไส พ่อจ้อยก็บ่ไป ก็ 7903 คือเก่า โอ้ เพราะว่าพ่อจ้อยนี่ก็ต้องบอกเอฟซีให้อยู่ ครับ ให้อยู่ ให้ได้เงินได้คำ ให้ได้ทุกสิ่งทุกอย่างเกิดขึ้น หนี้สินก็สิได้ใช้ได้สอย พ่อจ้อยว่าถืกอีก ถืกแล้วถืกอีก ก็จั่งเถาเบิ่งว่าตัวใดสิเป็นตัวดังตัวแฮง 79 ครับ 703 ผู้ใดซื้อเป็นถืกเบิด 7903 ครับ 0379 7903 0379 เอา ครับผม ผู้ใดซื้อไปนำพ่อจ้อยนี่ถืกเบิด ถืกเบิดทุกคน เอา ได้รับเงินแน่นอน ครับผม ก็จั่งเถาเบิ่งว่าพ่อจ้อยสิเว้าคิวหรือบ่คิว เมื่อวันที่ 16 นี่เลขออกปั๊บ พ่อจ้อยสิได้คุยว่อๆ อยู่บ่ ครับผม ให้พ่อจ้อยคุยแน่ คันเลขพ่อจ้อยเข้า คันแม่นออกวันที่ 16 นี่เจอกันยามมื้อแลงอีก แม่นครับ ครับผม เดี๋ยวก็พ่อไว้อีก ครับผม พ่อไว้ก็สิมาคือเก่าแล้วครับ เอฟซีครับผม จั่งเถาเบิ่งว่า ออกไป มันสิแม่นหรือบ่แม่น ครับผม เลขเศียรพระพ่อจ้อยคอเตียน 538 เอ้า เปิดขึ้นให้เบิ่งได้พ่อจ้อย ตั้งแต่คลิปแรก เลขเศียรพระอยู่หั่น มีบ่ เออ นั่นน่ะ อ้าว อันนี้คลิปแรก มีตัวเดียว เลขเศียรพระเด้อครับเด้อ เดี๋ยวพ่อจ้อยสิ เดี๋ยวสิว่าพ่อจ้อยบ่เว้าจักเทื่อครับ ปัดสิลืมอีกละ แม่น อันนี้เลขเศียรพระตั้งแต่คลิปแรกออกไปมีตัวเดียวคือ 538 แม่น ครับผม แล้วก็บ่มีตัด บ่มีหยัง บ่มีตัวอื่น บ่มีตัด บ่มีตัวอื่นมาปนครับ ครับผม อันนี้ เดี๋ยวมันสิว่าพ่อจ้อยบ่บอกว่าสิอักซื้อ ครับผม บ่แม่นครับ ครับผม แต่ว่า พ่อจ้อยนี่บ่มีการอักซื้อครับ ครับ แต่ว่าตัวเน้นๆ เค็งๆ มื้อนี้โค้งสุดท้าย ครับผม 79 79 03 03 79 ครับผม ออกคักๆ ออกแน่ๆ ก็จั่งเถอะเบิ่ง ครับผม ว่ามันสิแม่นหรือบ่แม่น แล้วว่าพ่อจ้อยสิได้คุยบ่ พ่อจ้อยว่าออก ออกแน่นอน ครับ จูดบั้งไฟขึ้นอย่างสูง อย่างสูงนี่ก็คือเลข 79 มันสิออก ครับ พ่อจ้อยเว้าจั่งซั่น มันสิออกสูงจักหน่อยเนาะพ่อจ้อยเนาะ แม่น เอาครับ เอฟซี ครับผม เอา คลิปนี้ก็ขอบคุณพ่อจ้อยนะครับผม สวัสดีครับ ครับผม ครับผม สวัสดีครับ สวัสดี ครับ